제목이 나는 누구인가입니다. 今日の題目は私は誰でしょう。 여러분은 자기 자신을 얼마나 알고 있다고 생각하세요? 皆様は自分自身をどれだけご存知だと思っているでしょうか。 저도 옛날에 제가 저를 아는 줄을 착각했어요. 私も昔は自分をよく知っていると思っていました。 진짜 저는요, 결혼하고 나서 그때서야 저를 좀 많이 발견했어요. 私は結婚してから、私のことをよく知るようになりました。 그리고 애를 낳고 나서 더 발견이 되더라고요. そして子供を産みながらまたよくわかるようになりました。 시간 갈수록 내가 나를 잘 몰랐구나 이런 생각을 많이 하게 됩니다. 時間が経てば経つほど自分についてよく分かっていなかったということを悟りました。 그러고 나니까 내가 아는 다른 사람도 일부분만 알고 있구나 깨달아졌어요. なので私を知っていると思っていた人たちも知っているのではないというふうに思いました。 그래서 우리는 누구도 사람을 함부로 판단할 수가 없다. なので私たちは誰も人を判断することはできません。 그런데 중요한 것은 하나님이 보시는 나입니다. ですが一番重要なことは神が見られる私の存在です。 하나님이 만드신 나입니다. 神が作られた私です。 하나님이 구원하신 나입니다. 神が救った私。 이걸 알아야 돼요. これを知らなければいけません。 이걸 모르고 저는 내가 막 누구한테 들은 나 있잖아요. 그걸로 착각했어요. これを知らなければ私のように他の人が言っている私だと思うでしょう。 그리고 막 늘 넘어지고 실수하고 막 상처투성인 그런 나를 자꾸 보게 됐어요. また失敗して倒れている私、傷だらけの私の姿が私だと思っています。 그래서 저는 맨날 나는 부족하다. 나는 연약하다. 맨날 이런 생각을 머릿속에 늘 하고 살았어요. 私は常に私は弱くて足らない人だというふうな考えをしながら生きてきました。 근데 그리스도 만나기 이전에 나는 그랬죠. ですがキリストに出会う前の私はそうだったと思います。 그리스도 안에 들어온 다음에 나는 바뀐 거거든요. ですがキリストの中に入ってきた後私は変わりました。 그래서 저는 요즘에 그렇게 안 합니다. なので私は最近そういうふうには考えません。 나는 그리스도 안에서 충분하다. 私はキリストの中で十分な人です。 나는 그리스도 안에서 강한 사람이다. 私はキリストの中で強い人です。 나는 부족함이 없다. 私には足らないものがありません。 왜냐? 그리스도가 나와 함께 하시기 때문이다. なぜならキリストが私と共におられるからです。 나는 하나님의 자녀이기 때문이다. 私は神様の子供だからです。 저것도 하나님이 능력 주시면 할 수 있다. これも神が力をくだされば私はできることができます。 이렇게 제 생각이 바뀌었어요. こういうふうに私の考えが変わりました。 저는 그게 치유라고 생각해요. 私はそれを癒しだと思います。 특히 제가 저 자신을 발견하는데 아주 중요한 성역 구절이 고린도후서 5장 17절이었습니다. 特に私は自分自身を考えたとき一番重要な、聖書の箇所はコリントの第2の手紙5章17章節です。 그런즉 누구든지 그리스도 안에 있으면 새로운 피조물이다. だからキリストと結ばれている人は誰でも新しく創造されたものなのです。 이전 것은 지나갔으니 보라 새 것이 되었다. 古いものは過ぎ去り新しいものが生じた。 이 말은 하나님이 나를 새롭게 창조했다니. この御言葉は神が私を新しく創造されたということです。 이전에 나는 완전히 죄로 오염되어 있었기 때문에 그 나는 죽었고 以前の私は完全に罪によって汚れていたので、それ私は亡くなりました。 새로 태어난 것입니다. 新しく生まれ変わったのです。 하나님이 나를 새롭게 만든 겁니다. 神様が私を新しく作ったのです。 이것을 우리가 새 창조, これを 재창조 이렇게. これを私たちは再創造と言います。 그래서 여러분이 꼭 아셔야 될 것이 하나님이 내게 주신 신분입니다. なので皆様が必ず知らなければいけないことは神が与えた身分です。 여러분은 꼭 기억하십시오. 하나님의 자녀 신분입니다. 皆様は必ずこれを忘れないでください。皆様は神様の子供です。 하나님의 자녀라는 말은 로마서 8장 1절 2절에 보니까 완전히 해방받은 신분입니다. 神様の子供というのはローマ人への手紙8章1節から2節を見てみると完全に解放された身分です。 과거에 여러분을 묶고 있던 모든 죄와 사망의 법에서 완전 해방받은 겁니다. 過去に皆様を握っていた罪と過去から完全に解放されているのです。 여러분을 과거에 묶고 있던 사단의 권세, 죄의 권세, 지옥 권세에서
완전 해방받은 것입니다. 皆様は完全に握っていた過去、罪、呪いの権威から完全に解放されているのです。 그래서 새롭게 창조된 신분인 겁니다. なので、新しく作られた身分です。 이게 여러분입니다. これが皆様です。 그래서 이제부터는 여러분이 새로운 생각을 하고 살아요. なので皆様は今から新しい考えをしなければいけません。 새로운 마음, 新しい心で、 새로운 삶을 살아가요. 新しい生活を送ってください。 이전에는 돈의 종으로 살았다면 이제 돈을 지배하는 사람. 以前はお金の奴隷として生きていたのであれば、これからはお金を支配する生活です。 이제는 돈을 따라 살았다면 이제 돈이 따라오는 사람. 今まではお金についていってたのであれば、これからはお金を、引っ張っていく生活です。 이전에는 돈 때문에 행복이 오갔다면 이제는 그리스도 때문에 행복한 사람. 今まではお金によって幸せの基準が左右されていたのであれば、キリストによって幸せになる方です。 이전에는 세상 풍조를 따라 살았는데 이제는 하나님의 말씀 따라 성령인도 따라 살아가는 사람. 今までは世の中の風習についていきましたが、これからは神の御言葉についていく人です。 바뀐 것입니다. 変わったと思います。 저는 더 놀란 게 있어요. 私はもっと嬉しいことがあります。 하나님의 자녀된 나에게 하나님의 어마어마한 권세를 준 겁니다. 神の子供となった私に神は素晴らしい権威を与えました。 마태복음 10장 1절에 보니까 더러운 귀신을 쫓아내고 모든 병과 약한 것을 고치는 권능, 권세를 주셨습니다. マタイによる福音書11章1節を見てみると、汚れた霊を追い出し、すべての病を癒す権威を与えたと書いてあります。 마가복음 3장 13절에서 15절에 보니까 주님이 제자들을 부르시고 전도도 하며 더러운 귀신을 내쫓는 권세도 주셨습니다. マルコによる福音書3章13節から15節を見てみると、イエス様が弟子を呼び出し、すべての暗闇を打ち砕く権威を持たせたと書いてあります。 나는 왜 이 15절이 옛날에는 안 보였을까요? 私はなぜ昔この15節が目に入ってこなかったのでしょうか。 옛날에는 이 15절이 잘 안 보였어요. 昔はこの15節が目に入ってきませんでした。 그냥 뭐 그런가 보다 하고 넘어갔어요. そうなのだというふうにただ感じました。 근데 제가 현장에서 이렇게 전도를 하면서 야, 불신자들 귀신한테 100% 잡혀 있구나. ですが私は現場に行きながら、未信者は完全に悪霊に取り憑かれています。 많은 신자들 악령에게 속고 사는구나. たくさんの信者でさえも悪霊に騙されています。 이게요, 밥 먹다가 이 악한 영이 튀나와서 싸우게 만들고요. 막 부부끼리 원수되게 만들고 이게 사단이 하는 짓입니다. 食事をしているとき何か喧嘩が起きたり夫婦の間で何か恨んだりすることは悪霊が働いているのです。 예, 이 사단이요 많은 사람들을 멸망시켜서 지옥으로 끌고 가고 있는. サタンが完全に人々を滅亡の道に導いていっているのです。 저는 현장에서 눈물 나는 현장 많이 봤어요. 私は涙が出る現場をたくさん見てきました。 막 가슴이 너무 아픈 현장들이죠. 心がすごく痛かった現場です。 예, 그게 누가 하는 짓이냐? 이 악한 영들이 하는 겁니다. これが誰がやっているかというと、悪い霊が行っているのです。 그래서 예수님께서 메시아 사역 하실 때 예수님이 가시는 곳마다 그 지역에 귀신이 나타나가지고 벌벌 떨고 도망가잖아요. なのでイエス様がメシアの使役をしていた時、現場に行く時、すべての悪霊が追い出されていきました。 여러분 복음서 읽어보세요. 예수님 가는 곳마다 이 귀신 쫓아내는 얘기가 굉장히 많이 나옵니다. 皆様福音書を読んでみてください。イエス様が行ったところどころで悪霊が追い出されていきました。 사람들은 눈이 안 보이니까 생각을 안 하고 살아요. 人々は目に見えないのでそれを考えません。 근데 여러분 전도해보세요. 막 전도하면 이 귀신이 얼마나 전도를 방해하는지 몰라요. ですが皆様伝道に行ってみてください。悪霊がどれだけ邪魔をしてくるでしょうか。 이 귀신을 내쫓는 권세까지 주신 이유가 있는 겁니다. この悪霊を追い出す権威を与えた理由があるのです。 그 여러분 권세 받았는데 사용하고 있어요? 皆様権威を受けているのにそれを使っているでしょうか。 여러분 직장 갈 때마다 주 예수를 명하니 이곳에 역사는 더러운 귀신들아 결박을 받고 떠나가라 선포하셔야 돼요. 皆様働きに行くときにこのイエス・キリストの皆によって暗闇を打ち砕かす権威を使わなければいけません。 누가복음 10장 17절부터 20절에 보세요. ルカ10章17節から20節を見てみてください。 예수님이 사도처럼 훈련시킨 일꾼들이 70인입니다. イエス様が使徒のように訓練させた人たちがいます。 이 70인 제자들은요. 평신도로서 자기 직장을 갖고 있으면서
현장에서 전도운동하는 제자들입니다. ここには70人の弟子たちがいましたが、彼らは現場で働きながら、また訓練を受けていた人たちです。 이 사람들을요, 둘씩 짝지어서 현장에 보낸 겁니다. この方たちを2人にペアを組んで現場に送りました。 그 제자들이 갔다 와서 전도 보고를 합니다. 弟子たちが行って帰ってくるとき、伝道について報告をします。 주여, 주의 이름이면 귀신도 우리한테 항복하다이다. 主よ、主の皆を使うと、悪霊たちも私たちに膝をつきます。 이 제자들이요, 처음 경험했기 때문에 막 흥분했어요. 弟子たちを最初初めて体験したので、すごく興奮していました。 그리고 예수님이 웃으면서 그래, 내가 하늘에서 사탄이 번개같이 땅으로 떨어지는 거 봤다. ですが、イエス様は笑いながら、そうです。悪霊が、雷のように天から地に下ることを私は見ました。 여러분이 한 지역에서 예수 그리스도 이름을 선포하면 그 지역의 귀신들이 항복하고 그 지역을 잡고 있던 사단이 땅으로 떨어져 버립니다. その通りです。皆様が悪霊をイエスの皆によって打ち砕くとき、そのように天から悪霊が追い出されていきます。 이 공중권세를 잡고 있는 악한 영들이 예수 이름 선포할 때 꺾이는 것입니다. この空中の権威を、握っている暗闇が完全に打ち砕かれるのです。 그런데 예수님께서 이렇게 말씀하세요. そしてイエス様はこうおっしゃいました。 내가 이미 너희한테 이 흑암의 영을 꺾는 권세를 주지 않았냐. 私はもうすでにあなた方に暗闇を打ち砕く権威を与えたのではないかと。 뱀과 정갈, 원수의 모든 능력을 제어할 권능을 너희한테 주었다 그랬어요. 蛇やすべてを打ち砕く暗闇の勢力をあなた方に与えたと言いました。 그래서 너희를 해칠 자가 없으리라. なのであなた方を攻撃できる方は誰一人いません。 여러분 어떤 사람이냐? 여러분 움직일 때마다요. 흑암 세력이 벌벌 떠는 사람이에요. なので皆様はどういう人かというと、動くたびに暗闇がブルブル震え上がる存在です。 그래서 저는 신학생 때 실제로 무속인들 찾아가가지고 실제로 그 사람들이 내가 예수님 얘기하는데 벌벌 떨면서 아예 내가 들어가는 자체로 두려웠다는 거 많이 봤어요. なので私は新学生の時代、お祓い師たちに出会った時、彼らは私に会った瞬間から震え上がる姿をたくさん見ました。 예수 그리스도의 이름 놀라운 겁니다. イエス・キリストの皆、すごく驚かしい名前です。 주님이 더 놀라운 말씀하세요. ですが主はここでもっとすごい言葉を言いました。 그것 때문에 기뻐할 게 아니다. それで喜ぶのではありません。 그거 당연한 건데 뭐 기뻐하냐. それは当然なことであり、なぜ喜んでいるのでしょうか。 여러분 기도응답 보면 기쁘십니까? 皆様、祈りの答えを受けたとき、嬉しいでしょうか。 당연합니다. それは当然なことです。 더 기뻐할 게 있어요. もっと喜ぶことがあります。 너희 이름이 하늘나라 생명책에 기록된 것 때문에 기뻐하라. あなたの皆が天国の命の本に書かれたことについて喜びなさい。 너희가 하나님의 자녀라는 것 때문에 あ 기뻐하라. なた方が神の子供だということについて喜びなさい。 이런 어마어마한 말씀을 우리에게 주신 것입니다. この驚かしい御言葉を私たちに与えました。 그래서 이번 주에 여러분은 하나님이 주신 이 신분과 권세를 실제로 누리고 사용하셔야 돼요. なので今週、神が実際に与えたこの身分と権威を味わってください。 신분은 누리는 거고 권세는 사용하는 겁니다. 身分は味わうことであり、権威は使うことです。 경찰이 권세 사용 안 하면 이 세상은 완전 도둑놈 속을 됩니다. もし警察が彼らの権威を使わなければあれば、この世は泥棒で溢れるでしょう。 여러분한테 주신 것을 사용하시기 바랍니다. 皆様に与えたことを使ってください。 자, 본론으로 가겠습니다. では本論に行きます。 오늘 제가 여러분한테 21가지 성경 구절을 써줄 겁니다. 今日私は皆様に21箇所の聖書の箇所を教えたいと思います。 이것은 제가 찾은 건데 여러분이 더 찾으셔도 괜찮아요. これは私が探したものですが、皆様はもっと探してもいいと思います。 이 성경 말씀에서 나에게 해당되는 것들을 다 찾아내세요. この聖書の箇所を見ながら、私に相当するものを、該当するものを探してください。 예. 이것을 붙잡으면 여러분이 누군지를 알게 됩니다. これを探すと皆様は誰かということをわかると思います。 자, 우리가 시작을 할 때 하나님이 주신 시작을 해야 돼요. 私たちが始めるとき、神が与える始まりをしなければいけません。 그게 절대 시작입니다. それが絶対的な始まりです。 여러분은 무엇으로 시작해야 됩니까? 皆様は何によって始まらなければいけないでしょうか。 그리스도로 시작해야 돼요. キリストによって始めるのです。 왜냐? 요한복음 19장 30절에 그리스도께서
여러분의 모든 인생 문제를 다 끝냈기 때문에. なぜでしょうか。ヨハネ19章30節、キリストによって皆様のすべての問題は終わったからです。 내 인생 문제가 뭡니까? 私の人生の問題とは何でしょうか。 나도 모르게 죄의 노예로 살고 있는 거죠. 私も知らないうちに罪の奴隷として生きていることです。 이 죄로 인해서 사망에 대한 두려움에 사로잡혀서 늘 염려 가운데 사는 거죠. この罪によって死ということに恐れながら生きています。 이걸 사용해서 여러분을 늘 묶고 끌고 다니는 놈이 사탄입니다. これを持って皆様をいつも引っ張って連れて行く存在がサタンです。 이 모든 문제를 예수님께서 끝내버린 겁니다. このすべての問題はイエス様は終わらせました。 그분을 그리스도라고 그래요. この方がキリストです。 그 그리스도 안에 있는 사람은 새로운 피조물이다. このキリストの中にいる人たちは新しい被造物です。 이전 것은 다 끝났다. 以前のものはすべて終わりました。 보라, 새 것이 되었다. 新しいものが生じた。 이전 건 다 지나갔습니다. 古いものは過ぎ去ったのです。 지나간 거 잡히는 것을 그걸 정신병이라고 그래요. 過ぎ去っていることに捕まっていることを精神病と言います。 여러분 정신병원에 가보면요. 계속 이 닦는 사람이 있어요. 이를 계속 닦아. 精神病院に行ってみると、すごくある方は歯を磨き続ける人がいま 하루 す。 종일 손 씻는 사람이 있어요. 一日中手を洗っている人がいます。 왜 그러냐? 이전에 잘못 들어간 상처 때문에. 以前間違った傷が入っていったからです。 이전 것에서 못 벗어나고 있는 거죠. 以前のものから抜け出せていないからです。 여러분, 그리스도 바깥에 있던 나는 이미 죽고 없어요. 皆様、キリストの中で死んでは、以前の私はもう存在しません。 여러분은 새로 태어난 사람입니다. 皆様は新しく生まれた方です。 그래서 그리스도 안에서 여러분은 시작해야 돼요. なので、キリストの中で皆様は新しく始めてください。 내 중심에 그리스도가 주인으로 딱 계셔. 私の心の中心にキリストが主人としていなければいけません。 그러면 그리스도를 만난 사람은 하나님의 자녀가 되는 겁니다. なので、キリストに出会った人は神の子供になります。 그러면 그리스도 만난 사람은 예수 이름으로 흑암을 꺾을 수 있는 권세를 갖고 있어요. すると、キリストに出会った人はイエスの皆によって暗闇を打ち砕くことができます。 여러분 경제도 흑암이 자꾸 여러분 뺏어가는 겁니다. 皆様、経済も暗闇が握っています。 여러분 영적으로 깨어있지 못하면 경제도 다 뺏어가요 마귀가. 皆様、霊的に目を覚ましていないと経済も奪われてしまいます。 여러분이 깨어있어야 돼요. 皆様は目を覚ましていなければいけません。 그래서 그리스도 이름으로 흑암을 꺾어요. なので、キリストの皆によって暗闇を打ち砕いてください。 그러면 하나님의 자녀에게는 이 땅에 있는 동안 주어지는 일이 있습니다. すると、神様の子供にはこの地で生きている間に与えられる仕事があります。 그게 하나님 나라의 일입니다. それが神の御国の働きです。 일생토록 세상 일만 하다 죽는 사람 많아요. 一生涯世の中のために働いて死んでいく方がいると思います。 결국 마귀의 심부름하다 죽는 거죠. 結局、悪魔の、奴隷として生きていくのでしょう。 하나님 자녀는 그렇게 살면 안 돼요. 神の子供はそういうふうに生きてはいけません。 사도행전 1장 3절입니다. 使徒一章3節です。 예수님께서 부활하시고 나서 40일 동안 제자들을 만나셨어요. イエス様は復活された後40日間弟子たちに会いました。 집중의 시간을 가지셨습니다. 集中の時間を持ってください。 여러분이 하나님 나라 일을 하려면요, 이 시간 꼭 가져야 돼요. 皆様は神の、働きをするためにこの時間は必ず持たなければいけません。 이때 주님께서 제자 한 명 한 명에게 미션을 다 주셨어요. この時弟子一人一人にミッションを与えました。 여러분에게도 분명히 미션이 다 있습니다. 皆様にも必ずミッションがあります。 나의 미션을 찾은 사람은 기도할 이유 있습니다. 私のミッションを探した人は祈る理由があると思います。 이 미션을 찾은 사람은요, 가는 곳마다 이 흑암 세력을 꺾어야 될 이유 있습니다. このミッションを持っている人は行くところどころで暗闇を打ち砕かなければいけない理由を持っています。 우리 청년들이 나는 이렇게 미션을 잡았고 하나님을 위해서 이렇게 살 겁니다. 이런 얘기 합니다. 青年たちが私はこのミッションを握り神のために働きますと言います。 그런데 여러분이 붙잡은 미션이 어마어마한 거거든. ですが皆様が握っているミッションは素晴らしいことです。 진짜 여러분 가슴속에 막 세계복음화 막 이런 거 교회 막 이런 생각 있잖아요. 皆様心の中に世界福音化、教会についてミッションを持っていると思います。 마귀가 볼 때는 굉장히 기분 나쁘고 무서운 기도 제목이라. 悪魔が見たときはそれはすごく気分が悪くなるし、恐ろしい祈りの課題です。 분명히 제가 붙잡은 저 기도 제목도 이루어질 수밖에 없는데 어떻게든 방해해야 된단 말이에요. 私が握っている祈りの課題は答えられるしかありませんが、どういうふうにしてでも攻撃してくると思います。 여러분이
기도할 이유가 거기 있는 겁니다. 皆様が祈る理由がそこにあるのです。 우리가 정말 기도해야 됩니다. 私たちは本当に祈らなければいけません。 하나님이 준 이 미션을 감당하려면요. 정말 우리는 깨어서 기도해야 돼요. 神がくださったミッションを行うためには必ず目を覚まして祈らなければいけません。 여러분 영적인 힘이 없는데 어떻게 그 일을 감당합니까? 皆様霊的に力がないのでどういうふうにその仕事を行っていくのでしょうか。 여러분 보세요. 제자들한테도 주님 분명히요. 이 세계복음화 다 언약 주셨거든요. 皆様弟子たちにもイエス様は同じような、ミッションを与えました。 근데 제자들 예수님 돌아가시니까 다 도망가잖아요. ですがイエス様が亡くなった後弟子たちは逃げていきます。 예수님이 기도할 때 제자들은 자고 있었어요. でイエス様が祈っている時弟子たちは寝ていました。 그때 예수님 뭐라고 그랬어요? ですが主は何とおっしゃられたでしょうか。 시험에 들지 않게 깨어있어 기도하라. 試みに合わないように目を覚まして祈りなさい。 왜냐? 마귀가 계속 시험할 거니까. なぜでしょうか。悪魔が引き続き攻撃してくるからです。 베드로전서 5장 8절 우는 사자같이 두루다니며 삼킬 자를 찾고 있어. ペテロ5章8章、泣きわめく獅子のようにあなた方を狙っています。 여러분이 영적 힘 빠지면 아무것도 못합니다. 皆様が霊的に力が抜けてしまうと何もすることができません。 영적 힘 빠지면요 계속 육신의 것들이 나옵니다. 霊的な力がないと、いつも肉体的な力が出てきます。 그 여러분도 모르게 막 불신앙에 사로잡혀요. なので皆様も知らないうちに不信仰に取り憑かれてしまいます。 그럼 너무 괴로워요. そしてすごく苦しいと思います。 그러면 막 이 삶도 안 되고 막 몸도 아프고 そして生活のリズムも崩れ、体も壊れてしまいます。 그게 사단이 역사하는 겁니다. それはサタンが働いているのです。 여러분 깨어 기도할 이유 있습니까? 皆様目を覚まして祈る理由があるでしょうか。 미션. ミッションです。 이걸 가지고 있는 사람은요 정말 기도합니다. これを持っている方は本当に祈ると思います。 여러분 성경 속에 믿음의 사람들 다 그랬어요. 皆様聖書の中の信仰の人たちは皆同じでした。 제자들이 이 미션을 붙잡고요 막 간절히 기도합니다. 弟子たちはこのミッションを握って切に祈ります。 뭐 어느 정도로 기자님 막 오로지 기도에 힘썼다 이랬다니까. ただ祈りに専念したくらい祈ったということです。 저는 우리 성도들이 정말 개인적으로 기도하기 바라고 또 금요 기도회나 또 가정 예배나 같이 참여하길 바랍니다. 私たち信徒さんたちが本当にせずに祈られるように、そして、家庭礼拝や金曜礼拝に参加されることを私は願っています。 지금 새벽 기도도 온라인으로 하고 있는데 여러분 참여하시면 좋습니다. 今早朝礼拝もオンラインで行っていますが、皆様参加するといいと思います。 그래서 이 일을 감당하려고 하니 주님께서 약속하셨어요. 너희가 성령 충만 받아야 된다. なのでこの働きをするために主はおっしゃいました。あなた方は聖霊充満を受けなければいけません。 사도행전 1장 8절에 오직 성령이 너에게 임하시면 그때 권능 받는다. 使徒一章八節、ただ聖霊が下ったときあなた方は力を受けます。 성령이 너에게 충만해야만 이 권능이 생기는 겁니다. 聖霊充満を受けるときだけ皆様は権威を受けます。 이 힘을 받으면 내 증인이 되리라. この力を受けると私の証人になります。 여러분이 증인돼야 되죠. 皆様は証人にならなければいけま 근데 せん。 증인이 되려면요 성령 충만 받으세요. 証人になるためには、力を受ける必要があります。 성령 충만 받는 방법이 뭡니까? 聖霊充満を受けるとどうなるでしょうか。 기도하는 겁니다. 祈るようになります。 말씀 붙잡는 겁니다. 御言葉を握ります。 성령은요 말씀을 통해서 기도응답 통해서 역사하시거든요. 聖霊は、御言葉や祈りの課題を通して働かれます。 그래서 이 세 가지로 항상 시작하셔요. なのでこの3つを必ず始めてください。 어떤 일 시작하든지요. 이게 그리스도께서 원하시는 일이냐. どんな働きをするにしても、このことはキリストが望んでおられることです。 이것이 하나님 나라의 일이냐. これが神の御国の働きです。 정말 내가 성령 충만 받았냐? 本当に私は聖霊の充満を受けているでしょうか。 여기서 시작돼야 됩니다. ここから始めなければいけません。 근데 사람들이 이거 아니고 자꾸 다른 걸로 시작한다. ですが人々はこれではなく他のものから始めてしまいます。 자기 상처, 동기 막 이런 걸로 시작해. 自分の傷や動機を持って始めます。 그거 속으면 안 됩니다. それに騙されてはいけません。세 가지 샘구절 나왔죠. 3つの聖書の箇所が出てきました。 자, 그 다음 세 가지입니다. そしてその次の3つです。 이렇게 시작을 하면 여러분에게 뭐가 보이냐면 하나님의 계획, 절대 계획이 보입니다. これをした後皆様に何が見えるかというと、神の計画、絶対計画が見えます。 하나님의 절대 계획이 나에게 발견되는 걸 천명이라고 그래요. 神の絶対計画が私に見えることを天命と言います。 저는 하나님께서요. 창세기 6장 14절을 천명으로 주셨어요. 神は私に創世記6章14節の天命を与えました。 방주를 만들어라. 箱舟を作りなさい。 왜냐? なぜでしょうか。
후대를 치유해야 되기 때문입니다. 次世代を癒すためです。 세상 흑암 문화를 이길 수 있는 후대를 만들어야 되니까. 世の中の暗闇を打ち砕くことができる次世代を立てなければいけないからです。 그것이 미래이기 때문에. これが未来だからです。 이게 하나님 천명으로 주셨습니다. これを私に神は天命として与えました。 이 천명을 붙잡은 사람에게 하나님이 어느 날 여러분을 부르십니다. この天命を与えた方に神はある日皆様を呼ばれます。 그게 소명입니다. これを証明と言います。 저에게 주신 소명은 창세기 12장 1절부터 3절입니다. 私に与えた、証明は創世記12章1節から3節です。 우상을 떠나라. 偶像から離れなさい。 이전 것을 떠나라. 以前のものから離れなさい。 내가 주는 땅으로 가라. 私が与える地に行きなさい。 너희에게 내가 복을 주겠다. 私があなた方に祝福を与えます。 너는 복이 될지라. あなたは祝福の根源となるでしょう。 이 복이 된다는 말은 무슨 말이에요? この祝福になるとはどういうことでしょうか。 복의 근원이 되게 하겠다. 祝福の源になるということです。 그래서 땅의 모든 족속이 너로 말미암아 복을 받게 하겠다. なのでこの地のすべての民があなたのを通して祝福を受けます。 그것 때문에 하나님이 나를 부르신 겁니다. このために神は私を呼ばれました。 그것 때문에 나를 목사로 부르셨고 전도자로 부르신 겁니다. このために私は牧師として伝道者として呼ばれたのです。 그것 때문에 여러분을 교회 중직자로 일꾼으로 부른 겁니다. このために皆様を教会の人として、住職者として呼ばれたのです。 그러면 하나님이 내게 시키는 사명이 있습니다. すると神が私に行わせる使命があります。 하나님 저에게 이 사명을 줬어요. 神は私にこの使命を与えました。 요한복음 21장 15절부터 18절입니다. ヨハネ21章15節から18節 내 어린 양을 먹이라. 私の羊子を飼いなさい。 어린 양은 여러 가지가 해당되죠. 羊子とはたくさんのことに該当すると思います。 근데 많은 새신자 그리고 많은 후대들을 말합니다. たくさんの新しい信徒たち、そして次世代を言います。 이런 어린 양들을 먹여라. この、羊子たちを飼いなさい。 그래서 저는 목양을 하라는 이 사명을 하나님이 주셨습니다. なので私は牧師として行うこの羊飼いをするという契約を握りました。 그리고 이 후대들을 살리기 위해서 글로벌 테바스쿨을 세워라. そして次世代を生かすグローバルテバスクールを建てます。 여기서 뭐 합니까? ここで何をするのでしょうか。 후대들에게 복음을 심어라. 次世代たちに福音を刻みます。 그리고 전문성을 키워줘라. そして専門性を立てます。 세계화시켜라. 世界化させます。 저에게 주셨어요. 세계 2만 대학. 私に与えました世界2万の大学。 저는 25년 동안 대학 사역을 하고 있습니다. 私は25年の間大学の刺激を行っています。 저에게는 세계 2만 대학을 순회하는 팀이 있습니다. 私は大学を巡回するチームを持っています。 그분들은 저와 가슴이 통하는 팀입니다. 彼らは私と通じる方たちです。 평생 백발이 휘날릴 때까지 우리는 그 일을 하다 하나님 나라 가기로 약속한 사람들. 一生涯私たちは100発を撃つまで、神の御国に行くまでそれを行っていきます。 이게 제 사명이에요. これが私の使命です。 우리 교회 사명도 여기에 있죠. 私たちの使命、教会の使命もここにあります。 하나님이 갖고 계신 계획입니다. 神が持っている計画です。 그게 내게 들어온 거죠. これが私に入ってきたのです。 여러분도 찾아내세요. 皆様も探し出してください。 세 가지. 3つです。 자, 그 다음 세 가지입니다. ではその次の3つです。 이렇게 하나님의 절대 계획을 찾아내면 절대 사명이 나옵니다. この神の絶対計画を探すと絶対、使命が出てきます。 네. 이 절대 사명은요, 당연히 먼저 발견돼요. この絶対使命は当たり前に最初に発見されなければいけません。 왜 여러분이 자꾸 지금 고난을 당하느냐? なぜ皆様は今、苦難を受けているのでしょうか。 그렇게 될 수밖에 없도록 살아온 거 아닙니까? こうなるしかないように生きてきたのです。 그러면 지금 당연히 할 게 뭡니까? では今、当然しなければいけないことは何でしょうか。 거기서 발견돼야 돼요. そこで発見しなければいけません。 저는 이렇게 발견됐어요. 私はこういうふうに探しました。 나는 지금 당연히 할 게 이거다. 私は今当たり前にしなければいけないことはこれです。 창세기 41장 38절입니다. 創世記41章38節です。 여기 보면은 바로 왕이 요셉을 볼 때 이와 같이 여호와의 신에 충만한 사람은 어찌 얻을 수 있으리요? ここで、パロ王がヨセフを見たとき、これだけ主の霊に感動された方を見たことがありません。 지금 내가 해야 될 것은 뭐냐?
영적 서밋으로 올라가는 것입니다. 私が今しなければいけないことは霊的なサミットに上がることです。 예, 지금 당연히 내가 먼저 해야 될 거면 영적 서밋부터 올라가야 돼. 今当然私がしなければいけないことは霊的サミットに上がることです。 아니 여러분이 영적 힘이 없는데 어떻게 하나님이 주신 그 축복을 받을 수 있습니까? 皆様霊的な力がないのにどういうふうに神が与えた祝福を受けることができるでしょうか。 영적 힘이 없는데 어떻게 그 현장을 살릴 수 霊 있겠어요? 的力がないのにどういうふうに現場を生かすことができるでしょうか。 또 영적 힘부터 얻어야죠. 皆様霊的力から受けなければいけません。 예, 내가 지금 여러 가지로 어려운 처지지만 나는 영적으로는 정상의 자리에 설 것이다. 今私はすごく大変な時期かもしれませんが、霊的にはサミットに上がります。 여러분 직장에서 말단 사원이라도 나는 영적인 것만큼은 최고의 자리에 서 있을 것이다. 皆様会社でも一番低い場所にいるかもしれませんが、私は霊的にサミットに立ちます。 그러면 필연이 보입니다. するとこの2番必然が見えてきます。 아, 그러면 지금 내가 해야 될 게 뭐냐? では私が今しなければいけないことは何 내가 でしょう。 진짜 집중할 게 뭐냐? 私が集中しなければいけないことは何でしょうか。 시편 78편 70절부터 72절입니다. 詩編78章70節から72節 다윗이죠. ダビデです。 다윗은 양치면서 기술을 준비했어요. ダビデは羊を飼いながら、技術を準備しました。 네, 그리고 그 마음이 하나님 보시기에 딱 맞았어요. そしてその心が神が見た時と一致したということです。 그 여러분이요, 다 하나님이 기뻐하는 중심 가지고 기술, 기능을 준비하는 겁니다. なので皆様は神が、神のためにこの技術を準備してください。 다윗이 이 물맷돌을 얼마나 잘 던졌냐면 골리앗과 싸울 때 돌멩이 5개 가져갔거든요. ダビデがどれだけこの技術が準備されていたかというと、ゴリアテに会う時に5つの石を持っていきました。 5개 다 쓸 필요도 없어요. 5つを使う必要もありませんでした。 처음 한 방으로 끝내버렸어요. 一番最初の一発で終わりました。 여러분이 세계보험을 해서 세상 현장에 나갈 때 다윗처럼 여러분의 기술 5개 정도 갖고 있어요. 皆様が世界福音化のために現場に出ていくとき、ダビデのように5つくらいの技術は持っていてください。 그러니까 하나 실패하더라도 또 쓸 수 있는 대기가 있어요. 1つ失敗したとしても使える4つがまだ残っていると思います。 이 다윗 보세요. 이 두 가지 확실하게 준비한 겁니다. このダビデを見てください。この2つを完全に準備していたのです。 지금 여러분 이래저래 얼렁뚱땅하게 시간 쓸데없이 보내지 말고 이거 준비하세요. 皆様、今無駄に他のところの時間を費やすのではなく、これを準備してください。 청년들은요, 사실상 여러분 지하철에서 쓸데없이 그 뭐 휴대폰 막 뭐 딴 거 보지 말고 책 딱 들고 다니세요. 青年たちは地下鉄に乗るとき、携帯を使うのではなく、本を見てください。 여러분이 카페 사장이 될 거다. 그러면 전 세계 카페 자료 다 연구해야 돼요. 皆様がもし、このカフェの主事になるとすれば、世界中のカフェの本を研究してください。 그리고 시간 날 때 잘 되는 카페 다 벤치마킹 다녀야 돼. そして時間があるときは、たくさんのカフェを巡り回ってください。 그럼 여러분 눈 열려버립니다. すると皆様は目が開けると思います。 그럼 내가 준비할 게 나옵니다. すると私が準備しなければいけないことが出てきます。 이런 거 전혀 하지도 않으면서 나는 뭐 나중에 뭐 카페 사장될 겁니다. これを完全にしていないのに、私はいずれカフェの主人になります。 사장은 될 수 있지만 며칠 만에 망해. カフェの社長になることはできるかもしれませんが、何日でビジネスは終わってしまうと思います。 그리고 신자들이 막 하나님이 안 도와준다고 막. そして信者たちは神が手伝ってくれません。 여러분 하나님도 돕고 싶은데 여러분이 그럴 준비 안 하는데 어떻게 돕습니까? 皆様、神様も使いたいと思っていますが、皆様が準備できていないのに、どういうふうに使うことができるでしょうか。 그러면 이 다음에 뭐가 보냐? 절대가 보입니다. するとその後に私の絶対が見えてきます。 이 필요는 뭐냐면 기능 서밋입니다. この必然とは機能のサミットです。 내가 기능의 서밋 돼야 되죠. 私が機能のサミットにならなければいけません。 그 다음 뭐가 보입니까? その後何が見えてくるでしょうか。 저는 여기서 찾았어요. 사도행 19장 21절. 私はここで探し出しました。使徒19章21節。 바울이 이제 에베소에서 큰 사역이 돼가지고 거기 머물면서 아주 쉴 수 있었어요. パウロは、エフェソに行って休むことができました。 근데 거기서 끝나지 않아요. ですがそこで彼は終わりませんでした。 복음의 빈 곳 또 찾아가야 되겠다. また福音が入っていない空いている場所を探しに行きます。 그 바울이요. 이제 이후로 로마도 보아야 하리라. なのでパウロはこの後にも私はローマを見なければいけない。 그러니까 그 시대 최고 황금어장 빈 곳 그걸 향해 찾아가겠다는 겁니다. なのでこの時代の最高の
空いている場所に行きました。 이게 뭐냐? 문화 서밋입니다. これを文化のサミットと言います。 여러분이 세계복음화로에 탁 도전할 수 있어요. 皆様が世界福音化に挑戦しなければいけません。 예, 그래서 여러분 당연 필연 절대 이렇게 하면 당연히 성공하게 돼 있어요. なので皆様が当然必然絶対をすると成功するようになっています。 여러분 돌이켜 보세요. 내 인생에 뭔가 이렇게 쫙 실패했던 때는 항상 이걸 놓쳐서 그래요. 皆様一回振り返ってみてください。失敗していたということは、ここに何か問題があったからです。 여러분 주변에 보세요. 성공하는 사람 특징입니다. 당연 필연 절대. 皆様周りに成功している人たちを見てみると、この当然必然絶対を行っていました。 아무리 성공해도요. 그리스도 모르면 그건 마귀심으로마다 가는 거잖아요. どれだけ成功していたとしても、キリストを知らなければ悪魔の奴隷として使えているのです。 그래서 우리는 시작이 언약 붙잡고 시작하는 겁니다. なので私たちは始まりを契約を握って始まらなければいけません。 그 언약에서 나온 천명, 소명, 사명. なのでこの契約から出てきた天命、証明、使命です。 그렇다면 내가 사명 붙잡고 시작해야 될, 지금 해야 될 당연 필연 절대. だったら私が使命を握ってしなければいけない当然必然絶対です。 그러면 여기서 뭐가 나옵니까? 절대 헌신 나옵니다. するとここから4番絶対献身が出てきます。 절대 헌신하려면요. 여기 이걸로 해야 돼요. 일심. 絶対献身をするためには1番一心が必要です。 그 마음이 막 두 가지 마음인 사람은 헌신하기 힘들어요. 心が2つに分かれている人は献身することが難しいと思います。 여러분 마음이 딱 한 가지 마음이어야 돼요. 皆様の心が1つにならなければいけません。 갈라디아 2장 20절. ガラテヤ2章20節。 나는 죽고 없고 내 안에 그리스도만 계시다. 私は死んで私の中のキリストが生きています。 오직 그리스도. ただキリストです。 이렇게 되면 여러분 헌신할 수 있습니다. こういう風になると皆様は献身することができます。 그러면 거기서 전심할 수 있는 힘이 する 나와요. とここから前進することができるでしょう。 전심이란 말은 뭐죠? 前進とは何でしょうか？ 내가 생명을 걸었다는 얘기입니다. 私が命をかけたということです。 사도행전 20장 24절입니다. 使徒20章24節。 바울이 이렇게 고백하죠. パウロはこういう風に告白します。 나의 달려갈 길과 주 예수께 받은 사명. 私が進んでいく道とイエス・キリストが与えた使命。 이 은혜의 복음을 증거하는 일을 마치려면은 내 생명을 조금 더 귀한 것으로 여기지 않는다. この恵みを私が行っていくためには一つも命をもったいないと思いません。 예, 여러분이 내 생명을 걸 만한 가치가 있을 정도로 찾으셔야 돼요. 皆様が自分の命をかけるくらいの価値を発見しなければいけません。 예, 그 사람 반드시 こ 성공합니다. の方は必ず勝利します。 그러면 지속돼야 되죠. すると持続するようになります。 예, 한 번으로 끝나니까 지속되는 게 중요합니다. 一回で終わるのではなく持続することが重要です。 그러려면은 사도행전 13장 1절에 응답받아야 돼요. すると使徒13章1節。 이게 뭡니까? これは何でしょうか？ 이게 시스템입니다. これがシステムです。 시스템이란 말은요, 내가 안 가도 돌아가게 만들어 놓는 겁니다. このシステムということは私が行かなくても回っていくシステムです。 바울이 잘한 게 뭐냐면 자기가 선교를 나갈 때 사도행전 13장 1절 팀으로 나갔습니다. パウロがよくしたことは、宣教に行くときチームとして行きました。 그래서 바울을 보내주는 팀이 있었어요. なのでこのパロを送っていく人がいました。 그리고 선교 나가는 팀이 또 있었어요. そして宣教に行くチームがありました。 그리고 선교 나간 다음에 다른 곳 갈 때 거기다 똑같은 이 팀을 남겨놓고 나갔어요. また宣教に行くとき、その場所に同じチームを作ってから他に行きました。 그래서 바울이 안 가도 거기에 지속되게 되면 なので彼が行かなくても回っていくシステムを立ちました。 이렇게 해야 헌신이 제대로 됩니다. こういうふうにしたとき献身ができます。 자, 그러면 여러분이 이걸 할 때 하나님이 주신 방법을 해야 돼요. するとこれを行うとき神が与える方法でしなければいけません。 절대 방법. 絶対方法です。 꼭 찾으세요. 必ず探してください。 오직을 찾아야 돼요. 一番ただです。 예. 오직을 찾아내야 돼요. このただを探してください。 초대교회 이걸 찾았어요. 初代教会はこれを探しました。 사도행 1장 14절. 使徒1章14節。 예수 이름으로 모이면 죽이겠다. イエスの皆によって集まったとき、あなた方を殺します。 예. 그런데 초대교회는 그럼 우린 뭐 해야 되냐? ですが初代教会は、では私たちは今何をしなければいけないでしょうか？ 우리 할 게 하나밖에 없다. 一つしかありません。 오직 기도하는 거다. ただ祈ることです。 그것도 날마다 それも毎日、 더불어 마음을 같이 했어. 心を共にして、 오로지 기도에 쓰는 거다. ただ祈りに専念しました。 이걸 찾아낸 겁니다. これを探し出したのです。
아니 지금 막 너무 어려운데 기도할 힘도 없다. 어떻게 됩니까? 今これだけ大変なのに祈る力もありません。 그거요 지금 속고 있는 거죠. それは騙されているのです。 이 영적 힘 다 빠진 겁니다. 霊的な力が完全に어떻게 세상을 이깁니까? どういうふうに勝利することができるでしょうか。 여러분이 오로지 기도할 이유 있습니까? 皆様がただ祈りに専念する理由があります。 우리는요 하나님께 오직 하면 승리하게 돼 있어요. 私たちは神様にただを行ったとき勝利するようになります。 분명히 그때 하면 뭐가 오냐? 유일성 옵니다. その時来ることが唯一性の答えです。 예, 여러분이 오직을 딱 붙잡가잖아요. 누구도 따라올 수 없는 응답이 오기 시작합니다. 皆様がただをしたとき誰もついてくることができない答えが出てきます。 사도행전 2장 1절입니다. 使徒2章1節 오순절날이 이미 이름에 50節の日が望んだ 유일성입니다. 唯一性の答えです。 그때 어떤 일이 납니까? その時どういうことが起きるでしょうか。 누구도 막을 수 없는 성령의 역사가 일어났습니다. 誰も止めることができない聖霊の働きが起きてきます。 그렇습니다. 여러분의 현장에도 그게 필요합니다. 皆様の現場にもそのような力が必要です。 예, 어느 날 성령이 역사하면요 이상하죠. 계속 응답이 옵니다. 皆様ある日聖霊が働いた時引き続き答えを受け続けます。 도저히 사람이 계산할 수 없는 응답이 오기 시작합니다. 人間が計算することができない以上の答えが溢れます。 이 사람들요 해외 갈 차비도 없는데 해외에서 사람들이 몰려옵니다. この方たちは海外に行くお金もありませんでしたが、海外から人々が訪ねてきました。 15나라에 와가지고 복음받았어요. 15カ国の国の人々が訪れ福音を受け入れます。 그래갖고 막 성교의 문이 열린 겁니다. そして宣教のドアが開かれていきます。 이게 하나님이 하시는 방법입니다. これが神様が行われる方法です。 그러면 이 응답 갖고 우리가 뭐 해야 됩니까? ではこれをもって私たちは何をしなければいけないでしょうか。 재창조 축복을 받아야죠. 再創造の祝福を受けなければいけません。 저는 여기서 찾았어요. 히브리서 4장 12절. 私はヘブライ4章12節から探し出しました。 저는요 말씀의 능력을 깨달았어요. 私は御言葉の力を悟りました。 이 말씀이 어느 정도 능력이 있냐? 병든 영혼, 마음, 육신 치유합니다. この御言葉がどれだけ力があるかというと、病んでいる心や病をすべて癒すということです。 완전 소망 없이 자살을 했던 사람 말씀 들어가니까 치유돼서 소망을 희망을 얻게 됐어요. 完全に望みがない人が自殺をしようとしましたが、福音が入って、望みが溢れる人生を送っていることを見ました。 이 완전히 심각한 부부 상태인데요. 말씀 들어가니까 부부 사이가 치유가 됩니다. 完全に問題のある深刻な夫婦の間でも福音が入った時癒されていきます。 이게 놀라운 일이죠. これは素晴らしいことです。 심지어요. 이제 의사는 완전히 포기할 수밖에 없는 6가지 암 걸렸는데요. 말씀 들어가게 병이 나와버려요. またそれに加えて、医者が諦めるくらい深刻な6つの癌を持っている方は福音が入った時癒されていきました。 물론 뭐 안 고치는 사람도 있어요. もちろん治されなかった人もいると思います。 생명 하나님께 있죠. 命は神様に尋ねされています。 근데 진짜 말씀 붙잡아야 될 이유가 있는 사람이니까 이 사람 말씀 붙잡고 치유하시는 거예요. ですが、御言葉を必ず握らなければいけない方だったので、神様はこれを癒していかれました。 그래서 저는 알았어요. 아, 말씀으로 살리라. そして私はこれを悟ります。御言葉によって生かしなさい。 재창조입니다. 再創造です。 이게 하나님 방법입니다. これが神様の方法です。 우리 사업하시는 분들 앞으로 복음으로 죽어가는 많은 산업인들을 살리기를 축복합니다. ビジネスをしている方たちは福音がなくて亡くなって、滅びている人たちを福音によって生かされますように。 자, 이제 절대 시간입니다. そして6番、絶対時間です。 우리가 시계는 들고 있지만 시간은 못 들고 있죠. 私たちは時間を見ることはできますが、時間を動かすことはできません。 시간은 하나님의 손에 있는 겁니다. 時間は神様の見ての中にあるからです。 24시간을 여러분 날마다 선물로 받죠. 1時間皆様は24時をプレゼントとしてもらいます。 이 24시간을 날마다 우리는 선물로 받아요. この24時プレゼントとしてもらいます。 근데 이걸 어떻게 살아야 됩니까? 私はこれをどういうふうに使わなければいけないでしょうか。 저는 찾았어요. 데살로니가전서 5장 16절부터 18절. 私は2テサロニカ5章16節から18節を探しました。 항상 기뻐하라. いつも喜びなさい。 쉬지 말고 기도하라. 休まずに祈りなさい。 범사에 감사하라. 奉仕に感謝しなさい。 그러면 승리합니다. すると勝利します。 그러면 25시의 역사를 나요. すると25時の答えが受けます。 25시란 건 원래 없잖아요. 25時とは存在しません。 이게 무슨 말입니까? これはどういう意味でしょうか。 하나님이 능력으로 역사하는 시간을 말합니다. 神が神の力によって働かれる時間です。
사무엘상 16장 23절입니다. 1サムエル16章23節です。 다윗이 평상시 하던 찬양을 수금으로 연주했어요. ダビデが日頃から賛美していた、賛美を演奏しました。 그랬더니요. 사울왕 괴롭히던 귀신이 떠나갑니다. するとサウル王を攻撃していた悪霊が離れていきます。 24시간 사울왕이 오만때만 약 다 먹고 해도 치료 안 됐어요. 24時間この王が薬を飲んだりしていましたが、治すことができませんでした。 근데 사울이 수금 켤 때, 다윗이 수금 켤 때 성령이 역사하니까 단번에 치유돼 버렸어요. ですがダビデが琴を取り演奏した時、聖霊が働かれ一回で治りました。 여러분이 24 하나님 인도받는데 어느 날 하나님이 25의 문을 열어버립니다. 皆様24時神様が導かれますが、ある日25時の答えを受けます。 이 정도가 아니고 영원의 응답이 옵니다. それだけではなく永遠の答えを受けます。 다니엘 12장 3절입니다. ダニエル書は12章3節です。 많은 사람을 옳은 대로 돌아오게 하는 자는 하늘의 별과 같이 영원토록 빛나리라. たくさんの人を救いの道に戻らせる方は大空の輝きのように輝くと書いてあります。 영원한 응답이죠. これは永遠な答えだということです。 이 속으로 하나님은 여러분 인도하십니다. この中に皆様を導かれます。 그래서 절대 목표, 하나님의 목표는 무엇입니까? そして7番絶対目標、神の絶対目標は何でしょうか？ 하나님의 목표는 물론 세계복음화인데 우리 개인을 향한 목표가 있으세요. 神様の目標はもちろん世界福音化ですが、個人それぞれに向けた目標があります。 하나님이 여러분 한 분 한 분을 향해 갖고 계신 목표는 복음으로 여러분이 각인되는 겁니다. 一人一人に与えた目標は福音で刻印されることです。 복음으로 각인된 사람은 이런 고백 나와요. 福音に刻印されている方はこういう告白ができます。 시편 23편 1절. 詩編23章1節。 여호와는 나의 목자시니 내게 부족함이 없으리. 主は私の牧者であって私には貧しいことがない。 무슨 これ 말입니까? はどういう意味でしょう？ 나는 그리스도면 충분합니다. 私はキリストで十分です。 나는 하나님의 자녀면 충분합니다. 私は神の子供で十分です。 이게 있는 사람은요, 막 외로워서 막 어디 가서 누구 막 놀아주세요, 쪼로 그러지 않습니다. これを持っている人はどこかに行って私は寂しいです、私と遊んでくださいというふうに言いません。 특히 우리 청년들이 막 누구 사귀다 헤어지고 막 외롭죠, 그죠? 特に青年たちは誰かと付き合ったり別れたりすごく寂しいと思います。 여러분이 그거 극복할 수 있어야 복음 각인되는 겁니다. 皆様これを克服できるとき福音が刻印されます。 그래야 상처로 인해서 그 다음에 엮이지 않아요. その時傷によって足に引っかかりません。 아, 나는 그리스도가 있으면 충분하다. 私はキリストで十分だからです。 그러면 왜 하나님이 나를 누굴 붙여주느냐? するとなぜ神様は私に誰かをつけてくださるので 그 しょう。 사람 살리라고. その方を生かすためです。 그래서 이 말씀이 여러분 속에 뿌리 내리는 겁니다. そしてその御言葉が根を下ろしていくのです。 말씀이 뿌리 내리면 시편 119편 105절의 고백이 나와요. 御言葉が根を下ろしたとき、詩編119章105節の告白ができるようになります。 주의 말씀은 내 발의 등이요 내 길의 빛입니다. あなたの御言葉は我が足の灯火、我が道の光です。 그 말씀 따라 쫙 가는 거죠. そして御言葉についていくのです。 네. 그러면 하나님이 여러분이 갖고 계신 체질이 뭐죠? すると神様が皆様に持っている体質は何でしょうか？ 오늘도 여러분은 정말 하나님이 기도하는 사람, 전도하는 사람, 복음 누리는 그런 체질 되기 원하십니다. 神様は今でも皆様が祈る体質、伝道の体質になることを望んでおられます。 저는 이 말씀이 참 좋아요. 요한 3서 1장 2절. 요한 3서 1장 2절. ヨハネの第3の手紙1章2節です。 사랑하는 자여, 네 영혼이 잘된 같이 범사가 잘되고 강건하기를 내가 간구한다. 愛する者よ、あなたの魂がいつも恵まれていると同じくあなた方がすべてのことに恵まれ、また健やかであるようにと私は祈っている。 여러분 영혼이 정말 잘되기 바랍니다. 皆様の魂がいつも恵まれますように。 그것처럼 여러분 하는 일도 잘되기 바랍니다. そのように皆様が行っていることもすべてうまくいきますように。 그리고 몸도 건강하길 바랍니다. そして体も健康でありますように。 그게 되어지는 체질. それができる体質。 여러분 아무리 좋은 거 먹어도요. 여러분 영혼이 잘 되지 않으면 그게 안 돼요. 皆様どれだけ美味しいものを食べたとしても魂がうまくいかなければ何も、意味がありません。 아무리 좋은 거 먹어도 건강할 수 없어요. どれだけいいものを食べても健康になることはできません。 반드시
먼저 영혼이 잘 되고 여러분이요 하는 삶이 누려져야 되는 겁니다. 必ず皆様の魂が最初に、癒され、皆様の生活につながっていきます。 자, 21가지 성경구절입니다. これが21個の聖書の箇所です。 그래서 이번 주에 여러분이 집에 가시거든 뭘 하시느냐? なので皆様が家に帰った後何をしなければいけないんでしょうか。 여기 성경구절 목사님이 쓴 성경구절을 다 비워놓고 괄호로 만들어 놓으세요. 私が書いたこの聖書の箇所の部分をすべて開けておいて、括弧をしておいてください。 그리고 하나님 앞에 이렇게 기도하세요. そして神様の前にこう祈ってください。 하나님, 제가 깨달은 그리스도는 누굽니까? 神様、私が悟ったキリストは誰でしょうか。 제가 해야 될 하나님 나라 일이 뭐죠? 私がしなければいけない神の御国は何でしょう。 주님, 제가 성령 충만을 시작해야 되는데 말씀을 주세요. 神様、私は聖霊充満で始めなければいけませんが、御言葉を与えてください。 제가 붙잡을 천명은 무엇입니까? 私が握らなければいけない、天命は何でしょう。 하나님이 나를 부르신 소명은 뭡니까? 神が私を呼ばれた証明は何でしょうか。 하나님, 내가 지금 해야 될 사명이 뭐죠? そして私がしなければいけない使命は何でしょう。 하나님, 내가 놓친 당연이 뭡니까? 私が逃している当然は何でしょうか。 지금 꼭 해야 되는 필연이 뭡니까? そして今必ずしなければいけない必然は何でしょう。 내가 도전해야 될 절대가 뭡니까? 私が挑戦しなければいけない絶対は何でしょうか。 하나님, 내가 품어야 될 일심이 뭡니까? 神様、私が握らなければいけない一心は何でしょう。 달려갈 전심이 뭐죠? 進んでいかなければいけない前進は何でしょうか。 내가 지속할 수 있는 힘은 어디서 해야 되죠? 持続しなければいけない力はどこから出てくるのでしょうか。 주님, 나의 오직을 발견하게 해주세요. 主よ、私のただを発見することができますように。 내가 받을 유일성의 응답을 보여주세요. 私が受ける唯一性の答えを与えてください。 누릴 재창조의 축복을 알려주세요. 味わう再創造を与えてください。 오늘도 내가 누릴 24를 알려주세요. 今日私が味わう24時を教えてください。 하나님의 25의 축복을 알려주세요. 神の25時の祝福を与えてください。 영원의 응답을 보여주세요. 永遠の答えを見させてください。 내가 뭘로 각인해야 되겠습니까? 私は何で刻印しなければいけないでしょうか。 내가 뭘로 뿌리내려야 되겠습니까? 何で根を下ろさなければいけないでしょうか。 내 체질이 어떻게 돼야 될까요? 私の体質はどうならなければいけないでしょうか。 이렇게 질문하세요. こういうふうに質問をしてみてください。 괄호를 딱 열어놓고 이렇게 질문하시라. こういうふうに括弧をしておいて質問をしてみてください。 계속 질문하세요. 引き続き質問をし続けてください。 그러면 하나님이 여러분한테 말씀을 탁 깨닫게 하십니다. すると神様は皆様に御言葉を悟らせます。 그럼 여러분 하나하나 발견되게 そして一つ一つ発見できるようにさせてくださいます。 하나님이 여러분에게 다 답 주십니다. 神が皆様に答えを与えます。 이게 뭐냐? 나를 찾는 거예요. これが私を探すことです。 요 21가지가 정리된 사람에게 반드시 발견됩니다. この21個を発見できた方には必ずこれが発見されます。 나의 미션. 私のミッション。 이게 발견됩니다. これが発見できます。 내가 걸어갈 절대 여정. 私が歩んでいかなければいけない絶対旅程。 이건 내가 걸어갈 길이죠. これが私が歩んでいく道です。 길이 보여야 될 거 아닙니까? 道だと思います。 그러면 여기서 뭐가 나오냐? 누굴 만나는지 나의 인생 포럼이 나옵니다. なのでこれを見たとき誰に出会っても私の人生のフォーラムができると思います。 이게 이번 달 헌신예의 메시지죠. これが今月の献身礼拝の御言葉です。 이 응답을 하나님이 여러분한테 주실 것입니다. この答えを神様は皆様に与えます。 여러분, 이거 안 되고 여러분이 뭘 잘 되는 것도 문제입니다. これができないのに皆様がうまくいっていればそれも問題だと思いま 그냥 す。 지속이 안 되거든. 持続ができないからです。 여러분 지속되는 게 중요합니다. 皆様持続することが重要です。 꼭 이 21가지에서 이 세 가지 응답을 받기를 축원합니다. 必ずこの21個の答えと3つの答えを受けられますように。 그래서 오늘요 제가 여러분하고 꼭 할 게 있는데요. なので今日私が皆様と行うことがあります。 예 마치고 나면은 그 주보에 나온 대로 이렇게 팀별로 좀 잠깐 모여서 10분만 모임을 가지세요. これが終わった後、週報に書かれてあるように、チームに分かれて10分くらい集まりを設けてください。 그 괄호에 적어놓은 사람이 팀장입니다. 括弧に書かれている名前の方はチーム長です。 그 팀장하고 이게 딱 모여가지고 여러분이 같이 기도하세요. このリーダーと一緒に集まって、共に祈ってください。 10분만 하세요. 10分だけ行ってください。 그리고 돌아가시기 その 바랍니다. 後帰られますように。 이번 한 주간 하나님이 만드신 나, 하나님 원하시는 나를 다 찾게 되기를 예수 이름으로 축원합니다. 今週1週間、神が作られた私、神が望まれる私を探されますよう、主の皆によってお祈りいたします。 기도하겠습니다. お祈りいたします。 하나님 감사합니다. 神様ありがとうございます。 잃어버린 나를 찾게 하옵소서. 逃してしまった私を探すことができますように。 착각했던 나를
바르게 깨닫게 하옵소서. 錯覚していた自分自身を正しく悟ることができますように。 하나님이 만드신 나 찾게 하옵소서. 神が作られた私を探すことができますように。 하나님이 원하시는 나를 발견케 神 하옵소서. が望まれる私を探すことができますように。 그래서 하나님이 예비하신 응답을 받게 そ 하옵소서. して神が準備された答えを味わうことができますように。 예수님의 이름으로 イ 기도하옵나이다. エス様の皆によってお祈りいたします。 아멘.